إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އަބޫ ހުރައިރާ رضي الله عنه وأرضاه ރިވާ ކުރައްވަނީ، ކަލޭގެފާނު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم إذا نهض في الركعة الثانية افتتح القراءة بالحمد لله رب العالمين ولم يسكت. މީ އަލްއިމާމް މުސްލިމް ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް ކަމުގަ އަލްއިމާމް އައްޝައުކާނީ ނައިލުލް އައުޠާރުގަ ވިދާޅުވަނީ. އަދި ނައިލުލް އައުޠާރުގަ އިމާމް ޝައުކާނީ ވިދާޅުވަނީ ހަމަ މި ޙަދީޘް އިމާމް އައްނަސާއީ ވެސް އަދި އިމާމް އިބްނި މާޖާ ވެސް ރިވާ ކުރައްވާފައި. ދެން މި ޙަދީޘްގަ އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ކިތްމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ދެވަނަ ރަކަޢަތަށް ތެދުވެވަޑައިގަންނަވާފިއްޔާ، އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވުން ފައްޓަނީ، الحمد لله رب العالمين، الحمد لله رب العالمين އިންނޭ. އަދި އެކަލޭގެފާނު ތެދުވެވަޑައިގަތުމަށްފަހު ހަނު ހިމޭނު ނުހުންނަވައޭ. މާނައަކީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެވަނަ ރަކަޢަތަށް ތެދުވެވަޑައިގެންފަ ހިމޭނު ވަގުތު އެކޮޅެއްގަ ނުހުންނަވައޭ. އެކަމަކު، ޤިރާއަތް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވުން ފައްޓަވައޭ. ކިޔަވާ ވިދާޅުވުން ފައްޓަވަނީ، الحمد لله رب العالمين މިހެން ވިދާޅުވުނޭ، މި އާޔަތުންނޭ. މި އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަ، އަދި އައްނަސާއީއާ އިބްނު މާޖާ ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އަދި ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް. ދެން އިމާމް ޝައުކާނީ ރަޙިމަހުﷲ މި ޙަދީޘް ގެންނަވާފަ ވިދާޅުވަނީ، މި ޙަދީޘް ދަލީލު ކޮށްދެނީ، ދެވަނަ ރަކަޢަތަށް ތެދުވުމަށްފަހުގަ ކުޑަ ހިނދުކޮޅެއް ނަމަވެސް ހަނު ހިމޭނުން ހުރުން. އެ ބާރަށް ކިޔަވާ ނަމާދެއްކަމުގަ ވެސް، އަޑު ބާރަކޮށް ކިޔަވާ ނަމާދެއްކަމުގަ ވެސް، އަޑު މަޑުން ކިޔަވާ ނަމާދެއްކަމުގަ ވެސް، މި ހިމޭނުން ވަގުތުކޮޅެއް ދޫކޮށްލުން އެއީ ދެވަނަ ރަކަޢަތުގަ މަޝްރޫޢު ކަމެއް ނޫނޭ. ދެވަނަ ރަކަޢަތުގަ އޮތް ކަމެއް ނޫނޭ. ޝަރުޢުގަ އެކަމެއް ކަނޑައެޅިފަކާ ނެތޭ. މިހެން މި ވިދާޅުވަނީ ކީއްވެތޯ؟ އެއީ އަޅުގަނޑުމެންނަށް އެނގިފަ އޮންނާނީ އިރާދަކުރެއްވިއްޔާ މި ފުރަތަމަ ރަކަޢަތުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތަކްބީރަތުލް އިޙްރާމަށް ފަހުގަ ކުޑަ ހިނދުކޮޅެއް އެބަ މަޑުކޮށްލަވާ ހިމޭނުން ހުންނަވާ. ދެން އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނު އެ ހިމޭނުން ހުންނަވާ ވަގުތުގަ ކިޔަވާ ވިދާޅުވަނީ ކޯޗެއްތޯ ސުވާލު ކުރަމުން، އަބޫ ހުރައިރާ ސުވާލު ކުރަމުން، އެކަލޭގެފާނު އެބޭބޭފުޅުންނަށް އުނގަންނާދެއްވާނީ ދުޢާއުލް އިސްތިފްތާޙް. މި ދުޢާއުލް އިސްތިފްތާޙުގެ ބައިވަރު ޞީޣާތައް އެބަހުރި. އެ ދުޢާއުލް އިސްތިފްތާޙުގެ ކޮންމެ ޞީޣާއެއް ކިޔަސް ހަމަ އެ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމުގެ ސުންނަތް އަދާވެގެން ދާނެ. ކޮންމެއަކަސް މި ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމަށް އޮތް ވަގުތަކީ ޙަރަމް ބަންދު ތަކްބީރާ އެ ސޫރަތުލް ފާތިޙާ ކިޔުމާ މެދުމެދުގަ މިއޮންނަ ހިމޭނުން މި ހުންނަ ވަގުތުކޮޅު. ނުވަތަ އަޑު މަޑުކޮށް، އަޑުހަރު ނުކޮށް މި ހުންނަ ވަގުތުކޮޅު. މިފަދަ ވަގުތެއް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެވަނަ ރަކަޢަތުގައި ހޭދައެއް ނުކުރައްވައޭ. އެކަލޭގެފާނު ސަޖިދައިން ތެދުވަޑައިގަންނަވާ، ޤިޔާމަށް ތެދުވަޑައިގަންނަވާ އެއްގަ، ތެދުވަޑައިގަންނަވާ އެއްގަ ޤިރާއަތު މި ފައްޓަވަނީ، ސޫރަތުލް ފާތިޙާ މި ފައްޓަވަނީ. އެހެންވީމަ އެއްވެސް ވަގުތުކޮޅެއް ހިމޭނުން ނުހުންނަވާ. އެހެންވީމަ އިމާމް ޝައުކާނީ މި ވިދާޅުވަނީ މި ޙަދީޘުން ދަލީލު ލިބޭ، މި ޙަދީޘުން ދަލީލު ލިބޭ ދެވަނަ ރަކަޢަތުގަ ޤިރާއަތުގެ ކުރީގަ، ޤުރުއާން ކިޔުމަށް ފެށުމުގެ ކުރީގަ ހިމޭނުން ސުކޫތުގެ ވަގުތުކޮޅެއް ހޭދަކުރުން އެއީ މަޝްރޫޢު ކަމެއް ނޫން ކަމަށް. އަދި ހިމޭނުން ވަގުތުކޮޅެއް ހޭދަކުރުން މަޝްރޫޢު ކަމަކަށް ނުވާ އިރުގަ މި ހަމަ މި ޙަދީޘުން އެބަ ދަލީލު ލިބޭ ދުޢާއުލް އިސްތިފްތާޙް ދެވަނަ ރަކަޢަތުގަ ކިޔުން އެއީ މަޝްރޫޢު ކަމެއް ނޫން ކަމަށް، ޝަރުޢުގަ ކަނޑައެޅިފައިވާ ކަމެއް ނޫން ކަމަށް. އަދި އަޢޫޛު ކިޔުން ވެސް، އަދި أعوذ بالله من الشيطان الرجيم ނުވަތަ އައްތަޢައްވުޛު، އަޢޫޛު ކިޔުން ވެސް އެއީ ދެވަނަ ރަކަޢަތުގަ މަޝްރޫޢު ކަމެއް ނޫން ކަމަށް ވެސް މި ޙަދީޘުން އެބަ ދަލީލު ލިބޭ. މީ އިމާމް ޝައުކާނީ ރަޙިމަހުﷲ ވިދާޅުވާ ބަސްފުޅު. ދެން އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، އޭގެ ފަހުގަ ހުރި ހުރިހާ ކަންތައްތަކެއްގަ ދެވަނަ ރަކަޢަތުގެ ޙުކުމަކީ ފުރަތަމަ ރަކަޢަތުގެ ޙުކުމެއް. މާނައަކީ ދެން ހަމަ ފުރަތަމަ ރަކަޢަތުގަ ކަންތައް ކުރި ގޮތަށް ދެވަނަ ރަކަޢަތުގަ ވެސް ކަންތައް ކޮށް ދެވަނަ ރަކަޢަތް ފުރިހަމަ ކުރާނީ. ދެން އެހެންވީމަ، އެ ޤިރާއަތް ފެށުމުގެ ކުރީގަ، ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރީގަ އެ އޮންނަ ސުކޫތުގެ ވަގުތުކޮޅަކީ އެއީ ފުރަތަމަ ރަކަޢަތަށް ޚާއްޞަ ވަގުތެއްކަން އެނގިގެން ހިނގައްޖެ. އެހެންވީމަ، ދެވަނަ ރަކަޢަތުގަ ދުޢާއުލް އިސްތިފްތާޙް ކިޔުމެއް ނުވޭ، އަދި ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުމެއް ވެސް ނުވޭ. މީ އިމާމް ޝައުކާނީ ރަޙިމަހުﷲ ވިދާޅުވާ ބަސްފުޅުގެ ޚުލާޞާ. ދެން އިމާމު ނަވަވީ ރަޙިމަހުﷲ، އިމާމު ނަވަވީ މަޖްމޫޢުގަ ވެސް އޭނަ ވެސް ވިދާޅުވަނީ، ދެވަނަ ރަކަޢަތުގެ ސިފަޔަކީ ހަމަ ފުރަތަމަ ރަކަޢަތުގެ ސިފައެއް. ދެވަނަ ރަކަޢަތާ ފުރަތަމަ ރަކަޢަތާ ހަމަ އަދާ ކުރާނީ އެއްގޮތަކަށޭ. ތަފާތަކީ، ތަފާތު މި އަންނަނީ ފުރަތަމަ ނިޔަތުގަ. އެއީ ނިޔަތް މިގަންނަނީ ނަމާދަށް ވަންނަ ވަގުތުގަ. ނަމާދަށް ވަންނަ ވަގުތު މި ފުރަތަމަ ރަކަޢަތާ ގުޅިފަ. އެހެންމަ ދެވަނަ ރަކަޢަތުގަ އެބައި ނާންނާނެ. ދެން އަނެއް ތަފާތަކީ ދުޢާ އަލް އިސްތިފްތާޙް. ފުރަތަމަ ރަކަޢަތުގަ އިސްތިފްތާޙް އޮންނާނެ، ދެވަނަ ރަކަޢަތުގަ އިސްތިފްތާޙް ނޯންނާނެ. ދެން އަނެއް ތަފާތަކީ ތަކްބީރަތުލް އިޙްރާމް. ފުރަތަމަ ރަކަޢަތުގަ ތަކްބީރަތުލް އިޙްރާމް އޮންނާނެ، ދެވަނަ ރަކަޢަތުގަ ތަކްބީރަތުލް އިޙްރާމް ނޯންނާނެ. ދެވަނަ ރަކަޢަތުގަ މިއޮންނަނީ ސަޖިދައިން ޤިޔާމަށް ތެދުވުމަށްޓަކާ ކިޔާ ތަކްބީރު. އެއީ ތަކްބީރަތުލް އިޙްރާމެއް ނޫން. އެހެންމަ ޤިޔާމުން، ސަޖިދައިން ޤިޔާމަށް ތެދުވުމަށްޓަކާ ކިޔާ ތަކްބީރު ހިސާބު ނިމުނީ. އެކަމަކު ޤިޔާމަށް ތެދުވެފަ އަލުން ތަކްބީރަތުލް އިޙްރާމް ދެވަނަ ރަކަޢަތުގަ ކިޔާކަށް ނުޖެހޭނެ. އެހެންމަ އެއީ ދެވަނަ ރަކަޢަތާ ފުރަތަމަ ރަކަޢަތާ އޮތް ތަފާތުތަކުގެ ތެރެއިން އަނެއް ތަފާތު. ދެން އަނެއް ތަފާތަކީ، ދެވަނަ ރަކަޢަތުގަ ޙަރަމްބަންދު ތަކްބީރު ކިޔާ ވަގުތުގަ އަތް އުފުލުން ދެވަނަ ރަކަޢަތުގަ، ދެވަނަ ރަކަޢަތަށް ތެދުވާއިރުގަ އެ އަތް އުފުލުމެއް ވެސް ނެތް. އެހެން މީ އިމާމް ނަވަވީ ފާހަގަކުރައްވާ ގޮތުގަ ދެވަނަ ރަކަޢަތާ ފުރަތަމަ ރަކަޢަތާ ހުރި ތަފާތު. ދެން އިމާމް ނަވަވީ ވިދާޅުވަނީ، ދެން ޢިލްމުވެރިން ޚިލާފުވެވަޑައިގެންފައި ވަނީ، އަޢޫޛު ކިޔުމާ އަދި ފުރަތަމަ ރަކަޢަތަށްވުރެ ދެވަނަ ރަކަޢަތް ކުރުކުރުމާ މި ދެ ކަންތަކުގަ. ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުމާ އަދި ދެވަނަ ރަކަޢަތް ފުރަތަމަ ރަކަޢަތަށްވުރެ ކުރުކުރުމާ މި ދެ ކަންތަކުގަ ޢިލްމުވެރިން ވަނީ ޚިލާފުވެވަޑައިގަންނަވާފައި. މި އިމާމް ނަވަވީ ވިދާޅުވި ބަސްފުޅު. އިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ޒާދުލް މަޢާދުގަ ވިދާޅުވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެވަނަ ރަކަޢަތަށް ތެދުވެވަޑައިގަންނަވާފިއްޔާ އެކަލޭގެފާނު ޤިރާއަ، ޤުރުއާން ކިޔަވާ ވިދާޅުވުން ފައްޓަވައި. އަދި ޤުރުއާން ކިޔަވާ ވިދާޅުވުމުގެ ކުރީގަ އެއްވެސް ސުކޫތެއް އެކަލޭގެފާނު ނުގެންނަވައި. ހިމޭނުން ނުހުންނަވައި. ހިމޭނުން މިދެންނެވީ އެއްވެސް އެއްޗެއް ކިޔަވާ ވިދާޅުނުވެ ހިމޭނުން މި ހޭދަކުރައްވާ ވަގުތުކޮޅު ހޭދައެއް ނުކުރައްވައި. ސުކޫތުގެ ވަގުތުކޮޅު ހޭދައެއް ނުކުރައްވައި. އެކަލޭގެފާނު ސުކޫތުގެ ވަގުތުކޮޅު މި ހޭދަ ކުރައްވަނީ ނަމާދު ފައްޓަވާ އިރުގަ ދުޢާ އިސްތިފްތާޙް ވިދާޅުވުމަށް. އެހެންވީމަ، އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، އެހެންމަ ޢިލްމުވެރިން ޚިލާފުވެވަޑައިގަންނަވަނީ، ފިޤުހުވެރިން ޚިލާފުވެވަޑައިގަންނަވަނީ، މިއީ އަދި ދެވަނަ ރަކަޢަތަށް ތެދުވެވަޑައިގަންނަވުމަށް ފަހުގަ، އެކަލޭގެފާނު ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވަން ފައްޓަވާ އިރުގަ، ޢިލްމުވެރިން މި އިޚްތިލާފުވެވަޑައިގަންނަވަނީ، މިއީ ތަޢައްވުޛުގެ ވަގުތެއް ހެއްޔޭ ނުވަތަ ވަގުތެއް ނޫން ހެއްޔޭ؟ މިއީ أعوذ بالله من الشيطان الرجيم ކިޔަން ޖެހޭ ވަގުތެއް ހެއްޔޭ ނުވަތަ ނޫން ހެއްޔޭ؟ ދެން ހުރިހާ ބޭފުޅުން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ މީ ދުޢާ އިސްތިފްތާޙް ވަގުތެއް ނޫންކަން. މާނައަކީ ދުޢާ އިސްތިފްތާޙް އޮންނާނީ ހަމައެކަނި ފުރަތަމަ ރަކަޢަތުގަކަން، ދެވަނަ ރަކަޢަތުގަ ނޯންނާނެކަން. އެކަމަކު އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ އެކަމަކު ޢިލްމުވެރިން މި ޚިލާފުވެވަޑައިގަންނަވަނީ ދެވަނަ ރަކަޢަތުގަ ވެސް އަޢޫޛު ކިޔާނެހޭ ނުވަތަ ނޫން ހެއްޔޭ؟ އެ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެބައޮތް. ދެން މިކަމާ ގުޅިގެން އިބްނުލް ޤައްޔިމް ވިދާޅުވާ ގޮތުގަ ޢިލްމުވެރިން ވަނީ ދެބަޔަކަށް ބެހިފަ. ކޮން ކަމަކާ ބެހިފަ؟ އާދެ، ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔާނެތޯ ނުކިޔާނެތޯ؟ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ. ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެއީވެސް ޢިލްމުވެރިން ޚިލާފު އޮންނަ މައްސަލައެއް. އިމާމް މާލިކް އަރިހުގަ އަޢޫޛު ކިޔުން ފުރަތަމަ ރަކަޢަތުގަ ވެސް އަޢޫޛު ކިޔުން އެއީ މަކުރޫހަ ކަމެއް. އިމާމް ޝާފިޢީގެ އަރިހުގަ ދެން ހުރި ޖުމްހޫރުންގެ އަރިހުގަ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެއީ އޮތް ކަމެއް. ދެން މިހާރު އަޅުގަނޑުމެންގެ މި މައުޟޫޢަކީ ދެވަނަ ރަކަޢަތުގަ އަނެއްކާ އަޢޫޛު ކިޔާނެހޭ ނުވަތަ ނޫން ހެއްޔޭ؟ އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ އެ މައްސަލާގަ ޢިލްމުވެރިންގެ އޮންނަނީ ދެ ރައުޔެކޭ. އެ ދެ ރައުޔުވެސް އިމާމް އިބްނު އަޙްމަދަށް އެބަ ނިސްބަތް ކުރެވޭ. މާނައަކީ އިބްނު އަޙްމަދުގެ ކިބައިން އެބަ ދެ ރައުޔުވެސް އައިސްފަ. ފުރަތަމަ ރައުޔަކީ އެކަމަކީ މުސްތަޙައްބު ކަމެކޭ، އަޢޫޛު ކިޔުމަކީ މުސްތަޙައްބު ކަމެކޭ. އަނެއް ރައުޔަކީ އެއީ މުސްތަޙައްބު ކަމެއް ނޫނޭ. އެހެންވީމަ މި ދެ ރިވާޔަތް ވެސް އިމާމް އަޙްމަދުގެ ކިބައިން އައިސްފަ އެބައޮތް. އަދި އަޅުގަނޑުމެން ފަހަތުން ފެންނާނެ އިމާމް ޝާފިޢީގެ މަޛްހަބުގެ ފިޤުހުވެރިން ވެސް ހަމަ މިކަމުގަ މި ދެ ރައުޔު އަދި ކީކުރަން ދެބޭފުޅުން އަދި އިތުރު ރައުޔު ވެސް އިތުރު ކުރައްވާފަ އެބައޮތް. ކޮންމެއަކަސް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ މި ރައުޔު، މި ދެ ރައުޔު ޢިލްމުވެރިން މި ބިނާކުރައްވާފަ ވަނީ ވަކި މައުޟޫޢެއް މައްޗަށް. އެ ކޮން މައުޟޫޢުތޯ؟ އެބޭފުޅުން މި ބައްލަވަނީ ނަމާދުގަ މި ކިޔެވޭ ކިޔެވުން އެއީ އެއް ކިޔެވުމެއް ހެއްޔޭ؟ މުޅި ނަމާދުގަ މި ކިޔެވޭ ކިޔެވުން އެއީ އެއް ކިޔެވުމެއް ހެއްޔޭ؟ ނުވަތަ ކޮންމެ ރަކަޢަތެއްގަ ކިޔެވޭ ކިޔެވުން އެއީ ވަކި މުސްތަޤިއްލު މިނިވަން ކިޔެވުމެއް ހެއްޔޭ؟ މި މައުޟޫޢުގެ މައްޗަށް ބިނާކުރައްވާފަ އެބޭފުޅުން މި ޚިލާފުވެވަޑައިގަންނަވަނީ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ނަމާދަކީ ހަމަ މުޅިން އެއް ކިޔެވުމެއް، އެއް ޤިރާއަތެއް. އެއީ ސޫރަތުލް ފާތިޙާއިން މި ފަށަނީ، ދުޢާ އިސްތިފްތާޙް ފަހުގަ ސޫރަތުލް ފާތިޙާ. ދެން އޭގެ ފަހުގަ ޤުރުއާނުގެ ކޮންމެސް ބައެއް. ދެން އޭގެ ފަހުގަ އަބަދުވެސް މި އަންނަނީ ކޮންމެސް ޛިކްރެއް. ކޮންމެސް ޛިކްރެއް ދުޢާއެއް. އެގޮތަކަސް މި ޛިކްރާ ދުޢާ މި މެދުކެނޑިގެން ނުދޭ. އެ ފަހުގަ އަނެއްކާ ދެވަނަ ރަކަޢަތުގަ މި އަންނަނީ ޤުރުއާން ކިޔެވުން. އަނެއްކާވެސް ޛިކްރާ ދުޢާއަށް ފަހުގަ އަނެއްކާވެސް މި އަންނަނީ ތިންވަނަ ރަކަޢަތު ކިޔެވުން. ދެން އަނެއްކާވެސް ޛިކްރާ ދުޢާއަށް ފަހުގަ އަނެއްކާ ހަތަރުވަނަ ރަކަޢަތު ކިޔެވުން. އެހެންމަ މި ކިޔެވުމަށް މި ހުރިހާ ކިޔެވުންތަކުގެ މެދުގަ ވެސް މިއަންނަނީ ދުޢާޔާ ޛިކްރާ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް ކިޔެވުން މެދުކެނޑިގެން ނުދާ ފަދަ. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ބައްލަވަނީ މުޅި ނަމާދުގެ އޮންނަ ޤިރާއަތަކީ އެއީ އެއް ޤިރާއަތެކޭ. އެއް ޤިރާއަތެއް ވީމަ އެހެން ވެއްޖިއްޔާ، أعوذ بالله من الشيطان الرجيم ނުވަތަ އަޢޫޛު ކިޔަންޖެހޭނެ އެއްފަހަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަންގަނީ، فإذا قرأت القرآن فاستعذ بالله من الشيطان الرجيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަންގަނީ ތިބާ މީހުން ޤުރްއާން ކިޔަވާ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދޭށޭ ޝައިޠާނާ ކިބައިން. ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދޭށޭ. އެ ޝައިޠާނާއަކީ އެއީ ﷲގެ ރަޙްމަތްފުޅުން ދުރުކުރެވި ލަޢުނަތް ލެވިފައިވާ ޝައިޠާނާ. އެހެންވީމަ، މި އާޔަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުފުޅު ކުރައްވަނީ ޤުރްއާން ކިޔަވަން އަޅުގަނޑުމެން ބޭނުންވެއްޖިއްޔާ، ޤުރްއާން ކިޔަވަން އަޅުގަނޑުމެން އިށީނދެއްޖިއްޔާ، ނުވަތަ ޤުރްއާން ކިޔަވަން އަޅުގަނޑުމެން ފަށަން އުޅޭ ކަމުގަ ވާނަމަ، أعوذ بالله من الشيطان الرجيم ކިޔަވަން. އެކަމަށް މި އަމުރު ކުރައްވަނީ. އެހެންވީމަ، ނަމާދުގަ އެ ކިޔަވާ ކިޔެވުން އެއީ ބައެއް ޢިލްމުވެރިން މި ބައްލަވަނީ އެއީ އެއް ކިޔެވުމެކޭ. ސަބަބަކީ އެ ކިޔެވުން އެގޮތަކަށް މެދުކެނޑިގެންނެއް ނުދޭ. އަދި ދެ ކިޔެވުން އެ ދޭތެރޭގަ ވެސް މި އޮންނަނީ ހަގީގަތުގަ މެދުކެނޑިފައެއް ނޫން، މި އޮންނަނީ ޛިކުރާ ދުޢާއިން ފުރާލައިފަ. އެހެންވީމަ ޤުރްއާނުގެ ފުރަތަމަ ރަކަޢަތުން ކިޔަވާ ކިޔެވުން ހަމަ މެދުކެނޑިގެން ނުގޮސް، މިދެންނެވީ ޛިކުރާ ދުޢާ އެ ދޭތެރޭގަ އޮތީމަ އެގޮތަކަށް މެދުކެނޑުމެއް ނެތްފަދަ ގޮތަކަށް ގުޅިގެން ގޮއްސަ ދެވަނަ ރަކަޢަތުގެ ކިޔެވުން، ތިންވަނަ ރަކަޢަތުގެ ކިޔެވުން، ހަތަރުވަނަ ރަކަޢަތުގެ ކިޔެވުން މި އޮންނަނީ. އެހެންވީމަ އެއީ އެއް ޤިރާއަތެކޭ، އެއް ކިޔެވުމެކޭ. އެއީ އެއް ބޭފުޅުން ވިދާޅުވާ ވާހަކަ. އަނެއް ބައި ބޭފުޅުން ވިދާޅުވާ ވާހަކަފުޅަކީ ނޫނެކޭ މި ޤުރްއާން ކިޔެވުން. މި ކޮންމެ ރަކަޢަތެއްގަ މި އޮންނަ ޤުރްއާން ކިޔެވުމަކީ މި މުސްތަޤިއްލު ކިޔެވުމެކޭ. އެހެންވީމަ ކޮންމެ ކިޔެވުމަކަށްޓަކާ أعوذ بالله من الشيطان الرجيم ނުވަތަ އަޢޫޛު ކިޔަވަން ޖެހޭނެ. އެހެންވީމަ މި ޢިލްމުވެރިން މިކަމާ މެދު ޚިލާފު ވަޑައިގަންނަވާ މައްސަލައެކޭ. އެބޭފުޅުން ބައްލަވަނީ މި ޤުރްއާން ކިޔެވުން މީ މުޅި ނަމާދުގެ މި އޮންނަ ޤުރްއާން ކިޔެވުން މީ އެއް ޤިރާއަތެއް ހެއްޔޭ، އެއް ކިޔެވުމެއް ހެއްޔޭ، ނުވަތަ ކޮންމެ ރަކަޢަތެއްގަ މި އޮންނަނީ މިނިވަން މުސްތަޤިއްލު ޤިރާއަތެއް ހެއްޔޭ، މިނިވަން މުސްތަޤިއްލު ކިޔެވުމެއް ހެއްޔޭ. ދެން ކޮންމެއަކަސް ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ މައްސަލައެއް ދުޢާއުލް އިސްތިފްތާޙް އެއީ ދެވަނަ ރަކަޢަތުގަ އޮންނަ ކަމެއް ނޫން ކަމަށް. ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، އެއް ފަހަރު أعوذ بالله من الشيطان الرجيم ކިޔެވުމުން ފުއްދާލުން އެއީއޭ ދަލީލުތަކަށް ބަލާއިރު އެންމެ ފާޅުކަން ބޮޑު ގޮތަކީ. އެއީ އިމާމް އިބްނުލް ޤައްޔިމް އެންމެ ފާޅުކަން ބޮޑު ގޮތް ކަމަށް ދެކެވަޑައިގަންނަވާ ގޮތް. އެއީ އޭނަ އެކަމުގެ ދަލީލަކަށް މި ބައްލަވަނީ، ކުރިން ވެސް ދެންނެވުނު ފަދަ އަދި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާފައި ޙަދީޘްފުޅު އެކަލޭގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم كان إذا نهض من الركعة الثانية استفتح القراءة بالحمد لله رب العالمين. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެވަނަ ރަކަޢަތަށް ތެދުވެވަޑައިގަންނަވައިފިއްޔާ، އެކަލޭގެފާނު ޤިރާއަ ފައްޓަވަނީ، الحمد لله رب العالمين އިންނޭ، ولم يسكت، އަދި އެކަލޭގެފާނު ސުކޫތެއްގަ ނުހުންނަވޭ. އެހެން މީ އިބްނުލް ޤައްޔިމް އެންމެ ރަނގަޅު ގޮތްކަމުގަ ދެގޮތް ވެސް ރަނގަޅު. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ގޮތްކަމުގަ ދެގޮތުން ކުރެ އެންމެ ދަލީލުން އެންމެ ބޮޑަށް ބާރު ލިބޭ ގޮތްކަމުގަ އިބްނުލް ޤައްޔިމް މި ދެކެވަޑައިގަންނަވަނީ، أعوذ بالله من الشيطان الرجيم އެއްފަހަރު ކިޔެވުން އެއީ ނަމާދުގެ ފުރަތަމަ ރަކަޢަތުގަ. މީ އިބްނުލް ޤައްޔިމް ދެކެވަޑައިގަންނަވާ ގޮތް. ދެން މީ ޙަޤީޤަތުގަ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތަކީ ވެސް ނަމާދުގެ ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ أعوذ بالله من الشيطان الرجيم ކިޔަވާނެ. ދެން އޭގެ ފަހުގަ ދެން އޮތް ރަކަޢަތުގަ ނުކިޔަވާނެ. އެއީ އަބޫ ޙަނީފާ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކޮންމެ ރަކަޢަތެއްގަވެސް ޤުރްއާން ކިޔުމުގެ ކުރީގަ، މާނައަކީ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ، أعوذ بالله من الشيطان الرجيم ކިޔުން އެއީ މުސްތަޙައްބު ކަމެއް. އެހެންވީމަ މި ދެ ރައުޔާ މަތި މި މައްސަލާގަ ޢިލްމުވެރިން ބެހިވަޑައިގަންނަވާފަ. ދެން އަލްއިމާމް އަބޫ އިސްޙާޤް އިބްރާހީމް އިބްނު ޢަލީ އިބްނު ޔޫސުފް އައްޝީރާޒީ، އޭނަގެ މުހައްޛަބްގަ ވިދާޅުވާ ބަސްފުޅުގަ މި އޮންނަނީ، އަދި ފުރަތަމަ ދަންނަވާލާން މުހައްޛަބަކީ މީ އިމާމް ނަވަވީ ލިޔުއްވާފަ އޮންނަ ނުވަތަ ލިޔުއްވަން ފައްޓަވާ އޭގެ އެއްބައި ފުރިހަމަ ކުރައްވާފަ އަނެއްބައި ފުރިހަމަ ނުކުރައްވާ އުޅުނުކަން އިމާމް ނަވަވީ އަވަހާރަވެފައިވާ ފޮތް. އެއީ އަލް މަޖްމޫޢު. އެ މަޖްމޫޢަކީ މި އަލްއިމާމް ޝީރާޒީގެ މުހައްޛަބްގެ ޝަރަޙައެއް. ކޮންމެއަކަސް އަލްއިމާމް ޝީރާޒީ ވިދާޅުވަނީ، ދެވަނަ ރަކަޢަތަށް ތެދުވުމަށް ފަހުގަވެސް أعوذ بالله من الشيطان الرجيم ކިޔަވާނީއޭ. އެއީ އަބޫ ސަޢީދު އަލް ޚުދްރީ ރިވާކުރައްވާފަ ޙަދީޘްފުޅަށްޓަކައި. އަބޫ ސަޢީދު އަލް ޚުދްރީ ރިވާކުރައްވާފަ ޙަދީޘްފުޅުގަ މިވަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކަންތައް ކުރައްވާ ކަމަށް. ދެން އިމާމް އައްޝީރާޒީ، އިމާމް ޝާފިޢީ ކިބައިން މި ނަޤުލު ކުރައްވަނީ، އިމާމް ޝާފިޢީ އަލް އުއްމު، އިމާމް ޝާފިޢީގެ މަޝްހޫރު ފޮތް އަލް އުއްމުގަ ވިދާޅުވާ ކަމަށް. އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، ޢަބްދުﷲ އިބްނު ޢުމަރު އެކަލޭގެފާނު ސިއްރުން أعوذ بالله من الشيطان الرجيم ކިޔަވާ ވިދާޅުވޭ. އެކަމަކު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު أعوذ بالله من الشيطان الرجيم އަޑުހަރުކޮށް ކިޔަވާ ވިދާޅުވޭ. އެ އަޑުހަރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ. ދެން އިމާމް ޝާފިޢީ ވިދާޅުވަނީ މީގެ ދެގޮތުން ކުރެ ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިޔަސް ދެގޮތްވެސް ހުއްދައޭ. ދެން އިމާމް ޝީރާޒީ އަބޫ ޢަލީ އައްޠަބަރީ ކިޔާ ޢިލްމުވެރިޔަކާ ޙަވާލާ ދެއްވާ މި ވިދާޅުވަނީ، މި އަޢޫޛު ކިޔަވާއިރު އެންމެ ހެޔޮ ގޮތަކީ، އެންމެ މުސްތަޙައްބު ގޮތަކީ ސިއްރުން އަޢޫޛު ކިޔުމޭ. ދެން އެކަން ފުރަތަމަ ރަކަޢަތުގަ އެއީ މުސްތަޙައްބު ކަމެކޭ. އަދި އަލް އުއްމުގަ އިމާމް ޝާފިޢީ ވިދާޅުވެފައިވާ ގޮތުގަ ފުރަތަމަ ރަކަޢަތުގަ ކިޔެވުން އޮތްކަމެއް. އަދި ބުނެވޭ ގޮތުގަ ކޮންމެ، އަދި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ނުވަތަ ޢިލްމުވެރިންގެ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ގޮތުގަ، ކޮންމެ ރަކަޢަތެއްގަ އަޢޫޛު ކީ ކަމުގަ ވިޔަސް އެއީ ރަނގަޅު ގޮތެކޭ. އެހެންނަމަވެސް އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، އެކަމަކު އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، وقد قيل إن قاله في كل ركعة فحسن. ބުނެވިފައިވޭ، މާނައަކީ ޢިލްމުވެރިންގެ ތެރެއިން ބޭބޭފުޅުން ވިދާޅުވެފައިވޭ، ކޮންމެ ރަކަޢަތެއްގަ އަޢޫޛު ކީ ކަމުގަ ވިޔަސް އެއީ ހަމަ ރަނގަޅު ގޮތެކޭ. އެކަމަކު ދެން އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، ولا آمر به أمري في أول ركعة. އެހެންނަމަވެސް ފުރަތަމަ ރަކަޢަތުގަ، ނަމާދުގެ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުމަށް އަމުރު ކުރާ ފަދަ އަމުރަކުން އެހެން ރަކަޢަތްތަކުގަ އަޢޫޛު ކިޔާކަށް ތިމަންކަލޭގެފާނު އަމުރެއް ނުކުރައްވާ ހުށީމޭ. އެހެންވީމަ މި އަންނަނީ މީ ތިންވަނަ ރައުޔު. އަދި އިމާމް ޝާފިޢީގެ މަޛްހަބުގަ އެބަ، އިމާމް ޝާފިޢީގެ މަޛްހަބުގެ ޢިލްމުވެރިންގެ މެދުގަ މިކަމާ ގުޅިގެން ތިން ރައުޔެއް އައިސްފަ. މިދެންނެވީ ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔާނެތޯ ނުކިޔާނެތޯ މިކަމާ ގުޅިގެން ތިން ރައުޔު އައިސްފަ އެބަ. އިމާމް ނަވަވީ މަޖްމޫޢުގަ ތިން ރައުޔު ގެންނަވާފައި ވިދާޅުވަނީ، ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ، މި ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުމާ ގުޅިގެން ދެ ރައުޔެއް އައިސްފައިވޭ. އިމާމް ނަވަވީ ވިދާޅުވަނީ. އަދި ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ފަހުން އަދި ތިންވަނަ ރައުޔެއް ފަހުން އަންނާނެ. ކޮންމެއަކަސް ދެ ރައުޔެއް ދެ ޤައުލެއް އެބައޮތޭ. ފުރަތަމަ ޤައުލަކީ ނުވަތަ ފުރަތަމަ ރައުޔަކީ ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުމަކީ އެއީ މުސްތަޙައްބު ކަމެކޭ. ކީއްވެގެންތޯ އެބޭފުޅުން އެހެން ވިދާޅުވަނީ؟ އެއީ ދެވަނަ ރަކަޢަތުގަ ވެސް ކިޔުން މުސްތަޙައްބު ވަނީ އެއީ އަޢޫޛު ކިޔުމަކީ، އަޢޫޛު ކިޔާގެން ދެން ހަމަ ޤުރުއާން މި ކިޔަވަނީ. އެހެންވީމަ ޤުރުއާން ކިޔަވާ ކޮންމެ ފަހަރަކު އަޢޫޛު ކިޔުން އެއީ މުސްތަޙައްބު ކަމަކަށް ވާތީވެ ދެވަނަ ރަކަޢަތުގަ ވެސް އަޢޫޛު ކިޔުން މުސްތަޙައްބު ވަނީ. ދެވަނަ ރައުޔަކީ ނުވަތަ ދެވަނަ ޤައުލަކީ އެއީ މުސްތަޙައްބު ކަމެއް ނޫނޭ. އެބޭފުޅުންގެ އަރިހުގަ ކުރިން ވެސް ދެންނެވި ފަދަ އެބޭފުޅުންގެ އަރިހުގަ ޤުރުއާން ކިޔެވުމަށްޓަކާ، އެ ފެށުމަށްޓަކާ ކިޔަވާ އަޢޫޛު ފުރަތަމަ ރަކަޢަތުގަ އޮތީ ކިޔެވި ނިމިފަ. އެހެންވީމަ ދެވަނަ ރަކަޢަތުގަ ކިޔެވުން އެއީ މުސްތަޙައްބު ކަމެއް ނޫން. ދެން އިމާމް ނަވަވީ ދެން މި ވިދާޅުވަނީ އަދި އެހެން މި ދެ ޤައުލުގެ ތެރެއަށް، ދެ ރައުޔުގެ ތެރެއިން އަދި އިތުރު އެހެން ރައުޔެއް އައިސްފަ އެބަވޭ. އެއީ ކޮން ރައުޔެއްތޯ؟ އެއީ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެއީ ވަރަށް ގަދަޔަށް މުސްތަޙައްބު ކަމެކޭ. ވަކި މުސްތަޙައްބުކަން މާ ގަދަ ކަމެކޭ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން. ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެއީ ވެސް މުސްތަޙައްބު ކަމެކޭ. އެކަމަކު ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން މުސްތަޙައްބު މިންވަރަށް އެ ދަރަޖަޔަކަށް އެކަން ގަދަވެގެންނެއް ނުވޭ. މީ ތިންވަނަ ރައުޔަކީ. ދެން މި ރައުޔަށް ޙަޤީޤަތުގަ އިމާމް ޝާފިޢީ އެ ތާއީދު ކުރައްވަނީ، އިމާމް ޝާފިޢީގެ ބަސްފުޅުން އެ ދޭހަވަނީ އެކަލޭގެފާނު މި ރައުޔަށް ތާއީދު ކުރައްވާ ކަމަށް. އެ އިމާމް ޝާފިޢީ ވިދާޅުވަނީ ދެވަނަ ރަކަޢަތުގަ ވެސް އަޢޫޛު ކިޔާފި ކަމުގަ ވާނަމަ އެއީ ހަމަ ރަނގަޅު ގޮތެކޭ. އެހެންނަމަވެސް ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔަން އަހަރެން އަމުރުކުރާ ގޮތަކަށް އެވަރަކަށް އެ ދަރަޖަޔަކަށް އަހަރެން ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔާކަށް އަމުރެއް ނުކުރާނަމޭ. މާނައަކީ އެ ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔަން އަހަރެން އެ ދަރަޖަޔަކަށް އަމުރެއް ނުކުރާނަމޭ. އެހެން ވިދާޅުވުމުން އެބަ އިނގޭ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން މުސްތަޙައްބު ދަރަޖަ، ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން މުސްތަޙައްބު ކަމަށް އިމާމް ޝާފިޢީ ދެކެވަޑައި ނުގަންނަވާ ކަމަށް. އެހެންވީމަ އެއީ އިމާމް ޝާފިޢީގެ ރައުޔު. ދެން އިމާމް ޝާފިޢީ ވިދާޅުވަނީ، މަޛްހަބަކީ، ޝާފިޢީ މަޛްހަބަކީ ހަމަ ކޮންމެ ރަކަޢަތުގަ ވެސް އަޢޫޛު ކިޔުން އިސްތިޙްބާބުވުމޭ، މުސްތަޙައްބު ކަމެއް ކަމުގަ ވުމޭ. އެހެންނަމަވެސް، އަޢޫޛު ކިޔުން މީހަކު ގަސްތުގަ ދޫކޮށްލި ކަމުގަ ވިޔަސް، ނުވަތަ ހަނދާންނެތިގެން ދޫކޮށްލި ކަމުގަ ވިޔަސް، މިދެންނެވުނީ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އޭނަ މީހަކު ގަސްތުގަ ދޫކޮށްލި ކަމުގަ ވިޔަސް، ނުވަތަ ހަނދާންނެތިގެން ދޫކޮށްލި ކަމުގަ ވިޔަސް، އޭނައަށްޓަކާ ވެސް ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން ހަމަ މުސްތަޙައްބު ވެގެންވޭ. މާނައަކީ މީހަކު ފުރަތަމަ ރަކަޢަތުގަ ވެސް ހަމަ އަޢޫޛު ކިޔުން ދޫކޮށްލީ. މިސާލަކަށް ހަނދާންނެތިގެން ދޫކޮށްލީ. އެހެންވިޔަސް އޭނަ ހަނދާން ވެއްޖިއްޔާ ދެވަނަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އޭނައަށްޓަކާ މުސްތަޙައްބު. އަދި ކޮބާތޯ އޭނަ ފުރަތަމަ ރަކަޢަތުގަ ގަސްތުގަ ދޫކޮށްލީ އަޢޫޛު ކިޔުން. އެހެންވިޔަސް ދެވަނަ ރަކަޢަތުގަ އޭނައަށް ހަމަ އެ އަޢޫޛު ކިޔުން މުސްތަޙައްބުކަން އެބައޮތް. މީ މާނައަކީ އެ ކޮންމެ ރަކަޢަތެއްގަ ވެސް މިކަމުގެ އިސްތިޙްބާބް، މިކަމުގެ މުސްތަޙައްބުކަން ނެތިގެނެއް ނުދޭ. މިސާލަކަށް ދުޢާއުލް އިސްތިފްތާޙުގަ އެހެން ނުވާނެ. މީހަކު ހަނދާންނެތިގެން ދުޢާއުލް އިސްތިފްތާޙު ފުރަތަމަ ރަކަޢަތުގަ ދޫކޮށްލެވުނީ. އޭނައަށްޓަކާ ދެން ދުޢާއުލް އިސްތިފްތާޙު ދޫކޮށްލާފަ އޭނަ ސޫރަތުލް ފާތިޙާ ފަށާފިއްޔާ، ދެން އޭނަ އެ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުން އޭނައަށްޓަކާ ފާއިތުވެގެން އެ ދިޔައީ. ދެން އޭނަ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމެއް ނެތް. އޭނަ ހަނދާންވުމަކުންނެއް. އޭނަ ގަސްތުގަ އެކަން ދޫކޮށްލި ކަމުގަ ވިޔަސް، ގަސްތުގަ ދޫކޮށްލާފަ ސޫރަތުލް ފާތިޙާ ކިޔަން ފެށީ. އެހެންވިޔަސް އޭނައަށްޓަކާ ދުޢާއުލް އިސްތިފްތާޙު ކިޔުމުގެ ވަގުތު ފާއިތުވެގެން ދިޔައީ. ދެން އޭނަ ކިޔުމެއް ނެތް. އެކަމަކު އަޢޫޛު ކިޔުން ފުރަތަމަ ރަކަޢަތުގަ އޭނަ ގަސްތުގަ ދޫކޮށްލިޔަސް ނުވަތަ ހަނދާންނެތިގެން ދޫކޮށްލިޔަސް ހަމަ ދެވަނަ ރަކަޢަތަށް އައުމާ އެކީގަ އަނެއްކާވެސް އޭނައަށްޓަކާ މުސްތަޙައްބު އަޢޫޛު ކިޔުން. ދެވަނަ ރަކަޢަތުގަ ދޫކޮށްލި ކަމުގަ ވިޔަސް އަނެއްކާ ތިންވަނަ ރަކަޢަތުގަ ވެސް ހަމަ އެ މުސްތަޙައްބުކަން ދެމިގެން އެބަދޭ. މީ ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ދެން ކުރިންވެސް ދެންނެވުނު ފަދައިން ޙަނަފީ މަޛްހަބުގަ ދުޢާ، أعوذ بالله من الشيطان الرجيم ކިޔުން އޮންނަނީ ހަމައެކަނި ފުރަތަމަ ރަކަޢަތުގަ. މީ ހަމައެކަނި އަބޫ ޙަނީފާ ރަޙިމަހުﷲގެ ރައުޔު އެކަންޏެއް ނޫން. އަބޫ ޙަނީފާގެ ކުރިން ވަޑައިގެންނެވި ބޭބޭފުޅުން، ތާބިޢީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ޢިލްމުވެރިން ވެސް ބައެއް ބޭފުޅުން މިގޮތަށް ތާއީދު ކުރައްވާފައި އެބަވޭ. އޭގެ ތެރޭގަ ޢަޠާ އިބްނު އަބީ ރަބާޙް، އަލްޙަސަން، އަލްޙަސަން އަލްބަޞްރީ، އަދި އައްނަޚަޢީ، އިބްރާހީމް އައްނަޚަޢީ، މި ބޭބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. އަދި އަލްއިމާމް ސުފްޔާނު ޘައުރީ ވެސް ތާއީދު ކުރައްވަނީ އެގޮތަށް. ދުޢާ، އަޢޫޛު ކިޔާނީ ހަމަ ފުރަތަމަ ރަކަޢަތުގަ އެކަންޏޭ. ކަމަކަސް، ތިބޭފުޅުން އަނދުފުޅުން އަޅުގަނޑު ވެސް ދެންނެވިއްޖެ. އިމާމް އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ ދަލީލަށް ބަލާއިރުގަ އެންމެ ފާޅުކަން ބޮޑު ގޮތަކީ އެއީއޭ. އެއީ ފުރަތަމަ ރަކަޢަތުގަ އެކަނި އަޢޫޛު ކިޔުމޭ. ކޮންމެއަކަސް ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔާއިރުގަ ވެސް، އަޢޫޛު ކިޔުން ހަނދާން ނެތިގެން ވެސް ނުވަތަ ގަސްތުގަ ވެސް، އަޢޫޛު ކިޔުން ދޫކޮށްލާފަ، ހަނދާން ނެތިގެން ވެސް ނުވަތަ ގަސްތުގަ ވެސް ދޫކޮށްލާފަ، ސޫރަތުލް ފާތިޙާ ކިޔަން ފެށިއްޖިއްޔާ، ދެން އަނބުރާ އަޢޫޛު ކިޔުން އައުމެއް ނެތް. އަޢޫޛު ނުކިޔާ، ވަރިހަމަ ހަނދާން ނެތިގެން ވެސް ނުވަތަ ގަސްތުގަ ވެސް އަޢޫޛު ނުކިޔާ، އޭނަ ސޫރަތުލް ފާތިޙާ ކިޔަން ފެށީ. ކިޔަން ފެށިފަހުން އޭނަ ހިތަށް އެރީ އަޢޫޛު ކިޔަން. އެގޮތުގަ ވެސް އަނބުރާ ގޮސް އަޢޫޛު ކިޔުމެއް ނެތް. އެ ހިސާބުން ދެން ހަމަ ސޫރަތުލް ފާތިޙާގެން ކުރިއަށް ދާނީ. ދެން އޭގެ ފަހުގަ، ފަހުގެ ރަކަޢަތްތަކުގަ ޙަނަފީ މަޛްހަބު އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ، އަޢޫޛު ކިޔުމެއް ނެތް. އެހެންނަމަވެސް، ކުރިންވެސް ދެންނެވި ފަދައިން ޝާފިޢީ މަޛްހަބުގެ ރައުޔު އަޅުގަނޑުމެން ހިފާފި ކަމުގަ ވާނަމަ، ދެވަނަ ރަކަޢަތުގަ އަނެއްކާވެސް ސޫރަތުލް ފާތިޙާ ކިޔަން ފެށުމުގެ ކުރީގަ އަޢޫޛު ކިޔުން އެ މުސްތަޙައްބު ކަމެއް. އަނެއްކާ ދެވަނަ ރަކަޢަތު ނިމިގެން ގޮސް ތިންވަނަ ރަކަޢަތުގަ ވެސް ހަމަ އެ މުސްތަޙައްބުކަން އޮންނާނެ، ހަތަރުވަނަ ރަކަޢަތުގަ ވެސް އެ މުސްތަޙައްބުކަން އޮންނާނެ. ދެން އަޢޫޛާ ގުޅިގެން މި އަޢޫޛު ދެވަނަ ރަކަޢަތުގަ މި ކިޔަވަނީ ސޫރަތުލް ފާތިޙާ ކުރީގަ. ކޮންމެއަކަސް ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެއީ ކުރިން ވެސް ދެންނެވި ފަދައިން އިމާމް މާލިކް ފިޔަވާ ދެން ހުރިހާ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. ނުވަތަ މާލިކީ މަޛްހަބު ފިޔަވާ ދެން ހަތަރު މަޛްހަބުގެ ތެރެއިން ހުރިހާ މަޛްހަބެއްގެ ޢިލްމުވެރިން ވެސް ދެކެވަޑައިގަންނަވަނީ ފުރަތަމަ ރަކަޢަތުގަ އަޢޫޛު ކިޔުން އެއީ މުސްތަޙައްބު ކަމެއް ކަމުގަ. ދެން ފުރަތަމަ ރަކަޢަތުގަ މި އަޢޫޛު ކިޔަވާއިރުގަ ޖުމްހޫރުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަބަދުވެސް އަޢޫޛު ކިޔަވާނީ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ، އެ ޤުރުއާނުން މި ކިޔަވާ ބައި ކިޔުމުގެ ކުރީގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، فإذا قرأت القرآن فاستعذ بالله من الشيطان الرجيم. ތިބާ މީހުން ޤުރުއާން ކިޔަވާފި ކަމުގަ ވާނަމަ، ލަޢުނަތް ލެއްވިގެންވާ ޝައިޠާނާ ކިބައިން، ޝައިޠާނާގެ ނުބައިކަމުން ތިބާ މީހުން ރައްކާތެރިކަން އެދޭށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. މި އާޔަތަށްޓަކާ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާއިރުގަ އެބަޖެހޭ އަޢޫޛު ކިޔަވަން. ދެން ނަމާދުގަ އަޢޫޛު ކިޔަވާނީ ޖުމްހޫރު ދެކެވަޑައިގަންނަވާ ގޮތުގަ ސޫރަތުލް ފާތިޙާ ވެސް ކިޔުމުގެ ކުރީގަ. އެހެންނަމަވެސް އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެފައިވާ ގޮތުގަ އެކަލޭގެފާނު އަޢޫޛު މި ވިދާޅުވަނީ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވެ ނިމުމަށް ފަހުގަ ދެން ސޫރަތުލް ފާތިޙާ ފަހުގަ ދެން އޮންނަ ޤުރުއާނުގެ އަނެއްބައި ކިޔަވާ ވިދާޅުވުމުގެ ކުރީގަ. ހަމަ އެގޮތަށް އިބްނު ސީރީން އާ އައްނަޚަޢީ ބޭބޭފުޅުން ވެސް ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ނިމުމަށްފަހުގަ ޤިރާއަތަށް ފަހުގަ އަޢޫޛު ކިޔަވާ ވިދާޅުވުމަށް ކަމަށް އެބަ ރިވާވެގެން އައިސްފަ. މި ބޭބޭފުޅުން މި ބައްލަވަނީ މި އާޔަތުގެ ލަފްޒީ މާނަޔަށް. އާޔަތުގަ މިވަނީ فإذا قرأت القرآن، ތިބާ ޤުރުއާން ކިޔަވާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލަޢުނަތް ލެއްވިފައިވާ ޝައިޠާނާގެ ނުބައިކަމުން ރައްކާތެރިކަން އެދިވަޑައިގަންނަވާށޭ. ރަސޫލުﷲ ގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. މިތާނގަ އާޔަތުގަ މިވަނީ ކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅު ވެއްޖެ ކަމުގަ ވާނަމަ. މާނައަކީ ޤުރުއާން ކިޔަވާ ވިދާޅު ވެއްޖެ، قرأت، ފިޢުލް މާޟީ މިއޮތީ އައިސްފަ. އެހެންނަމަވެސް ޖުމްހޫރުން ބަލަނީ މިތާ فإذا قرأت، ކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅު ވެއްޖެ ކަމުގަ ވާނަމަ، މީގެ މުރާދަކީ ކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅުވާން ޤަޞްދު ކުރައްވާފި ކަމުގަ ވާނަމަ. ކަލޭގެފާނު ޤުރުއާން ކިޔަވާ ވިދާޅުވާން ޤަޞްދު ކުރައްވާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަން އެދިވަޑައިގަންނަވާށޭ، މި ލަޢުނަތް ލެއްވިފައިވާ ޝައިޠާނާގެ ނުބައިކަމުން. އެހެންވީމަ ޖުމްހޫރުންގެ އަރިހުގަ ޤުރުއާން ކިޔެވުމުގެ ކުރީގަ، އެކަމަށް ޤަޞްދުކޮށްފި މީހާ އެކަމުގެ ކުރީގަ މި އަޢޫޛު ކިޔަވަން ޖެހެނީ. ދެން ކުރިންވެސް ދެންނެވުނު ފަދައިން ޙަނަފީ މަޛްހަބުގަ މި އޮންނަނީ އަޢޫޛު ކިޔުން މި އޮންނަނީ ފުރަތަމަ ރަކަޢަތުގެ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ. ދެން ޙަނަފީ މަޛްހަބުގެ ތެރޭގަ އަނެއްކާ ކުޑަކުޑަ ޚިލާފެއް އެބައުޅޭ. އެއިން އަޅުގަނޑުމެންނަށް މާބޮޑު ޢަމަލީ ގޮތުން މާބޮޑު ކަންތައްތަކެއް ނުނެގުނު ކަމުގަ ވިޔަސް އެއީ ވެސް ހަމަ އަޅުގަނޑުމެން ބަލާގަންނަ ރަނގަޅު މައްސަލައެއް. އެބޭފުޅުންގެ ތެރޭގަ އެބަ ޚިލާފު ވަނީ މި އަޢޫޛު މި ކިޔަވަނީ ނަމާދަށްޓަކާ ހެއްޔޭ ނުވަތަ ޤިރާއަތަށްޓަކާ ހެއްޔޭ. ބާކީ އެބޭފުޅުން ހުރިހާ ބޭފުޅުން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ، ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ، އަޢޫޛު ކިޔަވާނީ ފުރަތަމަ ރަކަޢަތުގަ ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ ކަމަށް. އެކަމަކު މި ޚިލާފު ވަނީ އަނެއްކާވެސް މި އަޢޫޛު ކިޔަވަން މި ޖެހެނީ ޤުރުއާން ކިޔުމަށްޓަކާ، ޤުރުއާނަށްޓަކާ ކިޔަވާ އަޢޫޛެއް ހެއްޔޭ ނުވަތަ ނަމާދަށްޓަކާ ކިޔަވާ އަޢޫޛެއް ހެއްޔޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި ރައްކާތެރިކަން އެދެން ޖެހެނީ ޝައިޠާނާގެ ނުބައިކަމުން. ޝައިޠާނާގެ ނުބައިކަމުން އަޅުގަނޑުމެން ރައްކާތެރިކުރެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ މި ދަންނަވާ ދެންނެވުން އެއީ ނަމާދަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަމެއް ހެއްޔޭ ނުވަތަ ޤުރުއާން ކިޔުމަށްޓަކާ ކުރާ ކަމެއް ހެއްޔޭ. މިކަމުގަ ޚިލާފް މި ވަޑައިގަންނަވަނީ. އަބޫ ޙަނީފާ ރަޙިމަހުﷲ އަދި އަބޫ ޙަނީފާގެ ދަރިވަރު މުޙައްމަދު އިބްނުލް ޙަސަނު ޝައިބާނީ ދެކެވަޑައިގަންނަވަނީ އެއީ ތިލާވަތަށްޓަކާ، ޤުރުއާން ކިޔުމަށްޓަކާ ކުރަން ޖެހޭ ކަމެކޭ. އަބޫ ޙަނީފާގެ އެންމެ އިސް ދަރިވަރު އަލްއިމާމް އަބޫ ޔޫސުފް ދެކެވަޑައިގަންނަވަނީ އެއީ ނަމާދަށްޓަކާ ކުރަން ޖެހޭ ކަމެކޭ، ނަމާދަށްޓަކާ ކުރާ ކަމެކޭ. މި ޚިލާފުގެ ތަފާތު ހާމަވެގެން ދާނީ މައުމޫމުންނާ ގުޅޭ ގޮތުން. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ޙަނަފީ މަޛްހަބުގަ މައުމޫމުން އެއްގޮތަކަށް ވެސް ކިޔަވާކަށް ނުޖެހޭނެ، ޤުރުއާން ކިޔަވާކަށް ނުޖެހޭނެ. އެމީހުން އިމާމް މީހާ ކިޔެވުން އެއީ މައުމޫމުން ކިޔެވުން. އެއީ ވަރިހަމަ އަޑު ބާރުކޮށް ކިޔަވާ ނަމާދުތަކުގަ ވެސް، އަޑު މަޑުން ކިޔަވާ ނަމާދުތަކުގަ ވެސް މައުމޫމުން އެއްގޮތަކަށް ވެސް ކިޔަވާކަށް ކަމެއް ނެތް. ސޫރަތުލް ފާތިޙާ ވެސް އެމީހުން ކިޔަވާނެ ކަމެއް ނެތް. ހަމަ އެމީހުން ތިބޭނީ. އެހެން މައުމޫމުންނަށް އެއްގޮތަކަށް ވެސް ޙަނަފީ މަޛްހަބުގަ ނެތް ޤުރުއާން ކިޔުމެއް. ސަބަބަކީ އިމާމް މީހާގެ ޤިރާއަތަކީ މައުމޫމުގެ ޤިރާއަތެއް. އެހެންވީމަ، އިމާމް މީހާ ކިޔަވާނީ، މައުމޫމުން ތިބޭނީ ހަނުހިމޭނުން. އެހެންވީމަ، އެކަމަކު އަބޫ ޙަނީފާގެ ރައުޔު މިކަމުގަ އަޢޫޛު އެއީ ތިލާވަތަށްޓަކާ އޮތް ކަމެކޭ، އަޢޫޛު ކިޔުން އެއީ ތިލާވަތަށްޓަކާ، ޤުރުއާން ކިޔުމަށްޓަކާ އޮތް ކަމެކޭ، އެ ރައުޔު ނަގާފި ކަމުގަ ވާނަމަ، މައުމޫމުން ނުޖެހޭނެ އެއްގޮތަކަށް ވެސް އަޢޫޛު ކިޔަވާކަށެއް. އެ ސަބަބަކީ އެމީހުންނަށްޓަކާ އިމާމް މީހާގެ ކިޔެވުން އެއީ އެމީހުންނަށްޓަކާ ކިޔެވުމެއް. އެހެންވީމަ އިމާމް މީހާ އަޢޫޛު ވެސް ކިޔަވާނެ، އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ވެސް ކިޔާނެ، އެއަށްފަހު ކިޔަވާ ސޫރަތު ވެސް ކިޔަވާނެ، މައުމޫމުންނަށްޓަކާ އެ ހުރިހާ އެއްޗެއް، އެ ހުރިހާ ކަމެއް އިމާމް މީހާ ތަޙައްމަލް ކުރާނެ. އެކަމަކު އަބޫ ޔޫސުފް ވިދާޅުވަނީ އެއީ ނަމާދަށްޓަކައި އަޢޫޛު މި ކިޔަވަނީ. އެހެން ވެއްޖިއްޔާ، މައުމޫމުން ޤުރުއާން ނުކިޔެވި ކަމުގަ ވެސް އެމީހުން އަޢޫޛު ކިޔުން އެއީ މީހުންޓަކާ މުސްތަޙައްބު ކަމެއް. އެހެންވީމަ މި ޚިލާފް މި މައުމޫމުންނަށްޓަކާ އެމީހުން ޤުރުއާން ނުކިޔެވިޔަސް އަޢޫޛު ކިޔުން އެމީހުންނަށްޓަކާ މުސްތަޙައްބުވެގެން އެބަދޭ. އެކީއްވެގެންތޯ؟ އެއީ ނަމާދަށްޓަކާ ކުރާ ކަމަކަށް ވާތީވެ. އެއީ އަބޫ ޔޫސުފްގެ ރައުޔު އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ. ދެން ހަމަ މި ޚިލާފުގެ އަންނަ ތަފާތު ފާޅުވެގެންދާ އަނެއް ތަނަކީ ޢީދު ނަމާދުގަ. ޢީދު ނަމާދުގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ޙަރަމް ބަންނަ ތަކްބީރަށް ފަހުގަ ދެން މި އޮންނަނީ ތަކްބީރުތަކެއް. ފުރަތަމަ ރަކަޢަތުގަ ހަތް ތަކްބީރު، ދެވަނަ ރަކަޢަތުގަ ފަސް ތަކްބީރު. އެހެންވީމަ އަޢޫޛަކީ ފުރަތަމަ ރަކަޢަތުގަ އޮންނަ އެއްޗަކަށް، އަޢޫޛު ކިޔުމަކީ ފުރަތަމަ ރަކަޢަތުގަ އޮންނަ ކަމަކަށް ވާއިރުގަ، މި އަޢޫޛު ކިޔުން އެއީ ޤިރާއަތަށްޓަކާ އޮންނަ ކަމެކޭ ބުނާ ރައުޔު، އަބޫ ޙަނީފާގެ ރައުޔު ނަގާފި ކަމުގަ ވާނަމަ، އަޢޫޛު ކިޔަން ވާނީ މިދެންނެވި ހުރިހާ ތަކްބީރުތަކަށް ފަހުގަ. ޙަރަމް ބަން ތަކްބީރަށް ފަހުގަ ދެން އަންނާނީ މިދެންނެވި ހަތް ތަކްބީރު. އެ ހަތް ތަކްބީރުގެ ފަހުގަ ދެން އަޢޫޛު ކިޔާނީ، އަޢޫޛަށް ފަހުގަ ދެން ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމަށް ފަހުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާނީ. މި އަބޫ ޙަނީފާޔާ މުޙައްމަދު ބިން ޙަސަނު ޝައިބާނީގެ ރައުޔު އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ. އަބޫ ޔޫސުފްގެ ރައުޔު އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ، އަބޫ ޔޫސުފް ވިދާޅުވަނީ އަޢޫޛު ކިޔުން މީ ނަމާދަށްޓަކާ އޭ މި ކުރަނީ. ބާކީ ނަމާދަށްޓަކާ މި ނަމާދުގަ ހުންނަ ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން މި ރައްކާތެރިކަން އެދެން ޖެހެނީ ޝައިޠާނާގެ ނުބައިކަމަށް. އެހެންވީމަ އަބޫ ޔޫސުފްގެ ރައުޔު އިޚްތިޔާރުކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ ޢީދު ނަމާދުގަ ވެސް ޙަރަމް ބަން ތަކްބީރަށް ފަހުގަ އެއްކަލަ ހަތް ތަކްބީރުގެ ކުރީގަ އަޢޫޛު ކިޔާނީ. އެހެންވީމަ މި ތަފާތު މިނަނީ މި ދެ ޙާލަތުގަ. މާނައަކީ އަބޫ ޙަނީފާ ރައުޔު ނަގާފިއްޔާ މި ހުރިހާ ތަކްބީރުތަކަށް ފަހުގަ އަޢޫޛު ކިޔާނީ، އަބޫ ޔޫސުފް ރަޙިމަހުﷲގެ ރައުޔު ނަގާފިއްޔާ އެ ތަކްބީރުތަކުގެ ކުރީގަ މި އަޢޫޛު ކިޔަވާނީ. އަދި މި މާގަނޑު ގޮތެއްގަ ފުރަތަމަ ރަކަޢަތާ ދެވަނަ ރަކަޢަތާ ޚިލާފް އޮންނަ އެންމެ މުހިއްމު އެއް މައްސަލަ. ދެން އެނޫން މައްސަލަ، އެނޫން ކަންތައްތަކުގަ، އެނޫން ހުރިހާ ކަމެއްގަ ވެސް މި ދުޢާ އިސްތިފްތާޙް ފުރަތަމަ ރަކަޢަތުގަ އޮންނާނެ، އެކަމަކު ދެވަނަ ރަކަޢަތުގަ ނޯންނާނެ. އަޢޫޛު ކިޔުން ފުރަތަމަ ރަކަޢަތުގަ އޮންނާނެ. ޖުމްހޫރު އިމާމް މާލިކް ފިޔަވާ ދެން ހުރިހާ ބޭފުޅުން އެއްބަސްވެވަޑައިގަންނަވާ އަޢޫޛު ކިޔުން އެއީ މުސްތަޙައްބު ކަމެއް ކަމަށް. އެކަމަކު އަނެއްބައި ޢިލްމުވެރިން އަޢޫޛު ކިޔުން އެއީ ފުރަތަމަ ރަކަޢަތުގަ މުސްތަޙައްބޭ ވިދާޅުވާ ބޭފުޅުން ވެސް އަނެއްކާ މި ބެހިވަޑައިގަންނަވަނީ ދެވަނަ ރަކަޢަތުގަ އެކަންތައް މުސްތަޙައްބުތޯ ނޫންތޯ. ކޮންމެއަކަސް އިމާމް ޝާފިޢީ ދެކެވަޑައިގަންނަވަނީ މުސްތަޙައްބު ކަމަށް، އިމާމް އަބޫ ޙަނީފާ ދެކެވަޑައިގަންނަވަނީ މުސްތަޙައްބު ނޫން ކަމަށް. ދެން ހުރި ކަންތައްތަކުގަ ހަމަ ފުރަތަމަ ރަކަޢަތެކޭ ދެވަނަ ރަކަޢަތެކޭ ހަމަ އެއްވެސް ތަފާތެއް ނެތް. ދެން ކިރިޔާ ވެސް ތަފާތު ކަމުގަ ވާނަމަ އެކަމަކީ ފުރަތަމަ ރަކަޢަތަށް ވުރެން ދެވަނަ ރަކަޢަތް ކުރުކުރުން. ދެން ހަމަ ފުރަތަމަ ރަކަޢަތް އަދާކުރި ގޮތަށް ދެވަނަ ރަކަޢަތް އަދާކުރާނެ. އަދާކުރުމަށްފަހުގަ ދެން މި އޮންނަނީ އާދެ، އެއީ ދެ ރަކަޢަތުގެ ނަމާދެއް ކަމުގަ ވާނަމަ އައްތަޙިއްޔާތު، ދެ ރަކަޢަތަށްވުރެ ގިނަ ރަކަޢަތް ހިމެނޭ ނަމާދެއް ކަމުގަ ވާނަމަ ދެން މި އޮންނަނީ މެދު އައްތަޙިއްޔާތު. އަދި އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ދުވަހަކު އަޅުގަނޑު އައްތަޙިއްޔާތާ ބެހޭގޮތުން ވާހަކަ ދައްކާނަން. والسلام عليكم ورحمة الله وبركاته. وصلى الله وسلم على سيدنا محمد وآله وصحبه، والحمد لله رب العالمين. والسلام عليكم ورحمة الله.